ఈ పేషెంట్కి మనం 1 మంత్ బ్యాక్ ఇయర్లోబ్ రిపేర్ చేసామండి. ఆల్మోస్ట్ కంప్లీట్గా తెగిన చెవు చూడండి ఎంత బాగా అతుక్కుందో. అస్సలు కొంచెం కూడా గ్యాప్ లేకుండా ముందు వెనక చక్కగా అతుక్కుపోయింది. చాలా స్ట్రాంగ్గా తయారైంది. ఇప్పుడు మీకు గుర్తుందా అండి, మీరు డే 1 అప్పుడు వచ్చినప్పుడు ఎలా ఉంది చెవు, ఇప్పుడు ఎలా అనిపిస్తుందండి? అవును, కవర్ అయిపోయింది, చక్కగా కవర్ అయిపోయింది. చేసేటప్పుడు కూడా ఇబ్బంది లేదు. ఓకే, ఇంటికి వెళ్ళిన తర్వాత ఏమైనా ఇబ్బంది అనిపించిందా అండి? ఓకే, సో మీరు ఎగ్జైటెడ్గా ఉన్నారా మళ్ళీ కొత్త ఇయర్ రింగ్స్ పెట్టుకోవడానికి? ఓకే, జస్ట్ 5 minutesలో మీ చెవులు రెడీ అయిపోతాయి. మళ్ళీ మీ ఫేవరెట్ ఇయర్ రింగ్స్ మళ్ళీ పెట్టుకోవచ్చు మీరు.